บ่ตื่นบ่ท่วง เรื่องวันเวลาสำคัญเด้ แต่คอยก็คอยกันหมดหมู่ ความจริงพระเล็กพระน้อยพระนวกะ แล้วมันต้องรีบมาก่อนหมู่ มาจัดสถานที่ ที่นั่งที่หยัง น้ำใช้น้ำฉันจั่งใด กฐินกฐิน นี่ตายพระ ให้พระผู้หลักผู้ใหญ่เพิ่นมาคอยอยู่ มันก็ตามพระวินัยและตามอาบัติเนี่ย บ่จักกาละเวลา เรียกว่าคนบ่จักกาละ กาละคือเวลา กาละเทศะ มาแสดงอาบัติสมมุติว่าคน อันนี้บ่จักหน้าที่เจ้าของนี่ยากอยู่เด้ หน้าที่เอาใจใส่เนี่ยมัน คือการภาวนาเป็นการสงฆ์มันถือว่าเป็นเรื่องใหญ่ ถ้าภาวนาเป็นส่วนบุคคลน่ะก็ต่างหาก อันนี้เฮาภาวนาเป็นการสงฆ์ มันต้องพร้อมเพรียงกันดีๆ ในคำว่าสงฆ์ สังฆะ แปลว่าหมู่ใหญ่ แล้วก็ให้ต้องมีสามัคคี สามัคคี สมาคานัง ตะโป สุโข บาลีเพิ่นบอก อาศัยสามัคคีนี่เป็นพื้น บ่ว่าตั้งแต่ไทเฮาเด้ อันนี้แบบของพระพุทธองค์เพิ่นใช้มาตั้งแต่รุ่นแต่ครั้งพุทธกาล สมัยนี้ทางโลกเขาก็เอาไปใช้ อย่างพวกทหารตำรวจเขาก็มีการนัดแนะ แต่เลยเวลาไปก็แสดงว่าบ่จักกาลเทศะ นอกจากเหตุจำเป็น เกี่ยวกับป่วย เกี่ยวกับหยังก็ต้องสั่งให้ผู้ใดผู้หนึ่งมาบอก บ่ได้คิดอ่านถึงหมู่ถึงคณะ มันก็อยู่ มันก็อยู่ได้เนี่ย ตัวนั้นบ่ดีบ่งามในเจ้าของเองนั่นแหละ มันขาดจิตใจบ่เข้าหมู่เข้าพวก อันนี้มันเป็นประเพณีมาแต่ปู้น แต่พระพุทธองค์ทุกๆองค์นั่นแหละ พระพุทธเจ้า จักเท่าใดองค์ก็สิล่วงลับไปแล้ว นับล้านบ่ได้ มันก็ถือระเบียบเก่า บ่ได้เปลี่ยนแปลงจักเทื่อ ก็บ่คือกฎหมายบ้านเมือง เพราะว่าหลักอันนี้มันเป็นหลักพอดิบพอดี หลักมัชฌิมาปฏิปทา พอปานกลาง บ่ยิ่งบ่หย่อน พอดีพองาม เพิ่นเรียกว่ามัชฌิมา แม่นพระเจ้าองค์ใดมาตรัสก็ต้องเว้าในหลักเดียวกันหมด ห่างกันจักเท่าใดกัปก็ตาม โดยมากแต่ก่อนเพิ่นต้องไปจำพรรษาอยู่คนละถิ่นละแห่ง ก็ถึงช่วงจะออกพรรษาก็มากันหมดเลย มาภาวนา มาร่วมกัน เป็นการแสดงออกซึ่งความสามัคคี ในหมู่ในคณะ ในฐานะเฮาเกิดขึ้นมาเป็นลูกของสงฆ์ บ่ว่าเกิดขึ้นมาจากผู้ใดผู้หนึ่ง ต้องมีสงฆ์เป็นผู้ยกย่อขึ้นมา เรียกว่าเป็นภิกษุภาวะในพระพุทธศาสนา บ่ว่ามันสิเกิดขึ้นมาจากผู้ใดผู้หนึ่ง คือจั่งโลกเขา นี่ก็เรียกว่าเอาสงฆ์เป็นบิดามารดร แต่เรื่องของสงฆ์ก็คือหมู่ คือใหญ่ ผู้ใดขาดตกบกพร่อง ผู้ใดประพฤติปฏิบัติขัดข้องในการกระทำนั้น แล้วก็ปรึกษาหารือแก้ไขดัดแปลงกัน ก็จะว่าให้ปวารณา นี่เรียกว่ามหาปวารณา ปวารณาหลายคน แต่ปวารณาธรรมดาเนี่ยมันส่วนหน่อย ถ้าห้าองค์ขึ้นไปมันก็ปวารณาได้คือกัน อันนี้ก็ใหญ่ เพิ่นเรียกว่ามหาปวารณา ถือว่าเป็นเรื่องใหญ่ของสงฆ์นั่น ถ้าบ่เห็นความสำคัญก็อยู่บ่จักกาลเทศะอยู่นั่นน่ะ แม่นบ่ หน้าที่ของตัวเองมันน่าสิสนใจ ไอ้เรื่องความบ่สนใจ ความบ่เอาใจใส่ หรือบ่มีศรัทธา หรือคนบ่มีสตินี่แหละ ป้อมๆ เปื้อๆ เป็นอย่างนั้น ถ้าผู้ที่สนใจต้องการอยากให้งานของตัวเองมันสำเร็จลุล่วงไป เกี่ยวกับหมู่กับคณะ เป็นงานของสงฆ์ บ่แม่นงานของผู้ใดผู้หนึ่งส่วนบุคคล ก็ถือว่าใหญ่กว่าเจ้าของน่ะ ถือว่าเป็นพ่อเป็นแม่แหละ ความเก่งก็ต้องเอาใจใส่ในนี่ อันนี้ตามระเบียบเพิ่นก็ให้มีการปวารณาซึ่งกันและกัน คำว่าปวารณาเนี่ยคือบอกกล่าวให้หมู่ฮู้จัก ว่าได้รู้ก็ตาม ได้เห็นก็ตาม ได้ยินก็ตาม ในสิ่งที่บ่ดีบ่ดี บ่ถูกต้องตามพระธรรมวินัย ให้หมู่ตักเตือนได้ บอกได้ ชี้ช่องแนวทางได้ สิบอกค่อยบอกแข็งก็แล้วแต่จริตนิสัย หมายความว่าให้บอกกันได้ ถ้าอยู่ร่วมกันบอกกันบ่ได้แล้วก็ว่าบ่ให้ หรือสิปฏิญาณ หรือสิปฏิเสธว่าบ่ให้หมู่บอก เพราะฮู้แล้วว่า ก็บ่ได้ ปรับอาบัติโลด เพราะว่าคนเฮามันสิพร้อมไปหมดทุกอย่างบ่ได้ แม้แต่พระพุทธองค์มันก็ต้องปวารณาไว้จั่งซั้นคือกัน สิ่งใดที่ได้รู้ได้เห็นบ่ดีบ่งาม แล้วก็ให้ตักให้เตือน ให้บอกให้กล่าว บอกโลด บ่แม่นบอกกันบ่ได้ คือจั่งทางโลกนั่นนะ คันบอกกันแล้วยิงแข้วใส่กันโลด นำกันโลด เรื่องของสงฆ์นี่มันก็อยู่ด้วยความบอกกันเด้ แต่ก่อนบ่ได้มีตัวหนังสือหนังหา สมัยนี้เราเว้ากันด้วยปากเลยแหละ เป็นมุขปาฐะไปเลยเหรอ ในหลักอันนี้ก็เลยเอามาใช้อยู่ในโลก เขาก็เอาไปใช้นำอยู่ ภาวนาไว้ให้หมู่ตักเตือน ให้หมู่บอกหมู่กล่าว โดยมากผู้ที่บ่ต้องการหมู่ตักเตือนน่ะ สำคัญเจ้าของว่าเจ้าของดีแล้ว ซั่นนี่ ว่ามันฮู้จักแล้ว เลยบ่ต้องมาบอกหรอก ซั่นนี่ แล้วก็เลยเกิดความบ่พอใจขึ้นมา เกิดขัดใจขึ้นมาอีก หมู่เตือนแน่ก็เพิ่นใจบ่ดี คือจั่งตัวขี้ร้าย บ่ว่าคือมันก็ขี้ร้ายแต่บ่ทันปาก ไอ้ของบ่ดีเพิ่นบอกกล่าวให้นี่ ถือว่าเป็นคุณใหญ่เด้ แต่โลกมันนิยมกัน แต่ว่าถ้าบอกของดีแนวเจ้าของมัก มันจั่งค่อยดี คันบอกแต่มันขัดใจเจ้าของแล้วก็เกิดขัดข้องขึ้นในด้านภายในโลด อิจฉาอาฆาตกันอยู่ในปากว่าอะไรก็ผูกโกรธไว้หั่นแหละ ก็ตามธรรมดาภิกษุสามเณรเป็นลูกศิษย์ของตถาคต เพิ่นว่าบอกกันได้เต็มแบบ สิว่าค่อยๆ แฮงๆ เอาแต่สิว่าเอา ผู้ใหญ่ก็บอกผู้น้อยได้ ผู้น้อยก็บอกผู้ใหญ่ได้ สิ่งใดที่บ่ดีบ่งาม ถ้าตักเตือนกันบ่ได้แล้ว โอ้ย อยู่นำกันบ่ได้แล้ว ผิดระเบียบ ฉะนั้นเพิ่นจึงให้มีปวารณาทุกพรรษา ปวารณาใส่หมู่ต่อหมู่ต่อพวก หนักเข้าระเบียบของเพิ่น หลักผู้ใหญ่ผู้มั่น ถ้าไปหาเพิ่นจั่งซี้ ก็สิไปขออยู่นำเพิ่น ปวารณาไว้โลด ให้เพิ่นตักเพิ่นเตือน เพิ่นบอกเพิ่นกล่าว สิว่าค่อยว่าแฮงหยังก็แล้วแต่ ถ้าเห็นว่าบ่ดีบ่ดี คล้ายๆ กับว่าเพิ่นดึงกระซากออกจากนรก ดึงแขนกระซากออกจากหลุมจากเหว กำลังสิตกเหว เพิ่นก็เอาแฮงแน่ แต่บางคนมันบ่ชอบหรอก มีการตักเตือนกัน คือจั่งตัวขี้ร้าย มันหวงความบ่ดีเจ้าของหั่นแหละ อันนี้ผู้บอกให้นะ มันเป็นบุญเป็นคุณหลายเลย บ่ได้จ้างเนี่ย บ่ได้เสียเงินเสียทอง อันนี้เพิ่นจั่งว่าปวารณา คือบางทีอาจสิบ่เข้าใจ บางทีอาจสิเผลอเรอไปบางครั้งบางคราว ก็ต้องตักเตือนกัน แนะแนวกัน บอกวิธีการกัน สิตักเตือนโกงๆ ก็ได้ หรือสิเอาอ้อมๆ ยกเรื่องยกราวขึ้นก็ได้ แล้วแต่อุบายของไผดอก นี่เป็นหน้าที่ของสงฆ์ในการปวารณา ความหมายของปวารณาเนี่ย เพราะว่าคนเฮามันสิเรียบร้อยมาก่อนหมด บ่มีดอก มันสิเป็นลูกเจ้าฟ้ามหากษัตริย์ไสก็ตาม เป็นคนบ่ได้เลือกชาติชั้นวรรณะ มันก็มีส่วนสิบกพร่องอยู่เป็นบางกลุ่มบางอย่าง ในสังคมสงฆ์เนี่ยก็ยิ่งละเอียด สังคมทางโลกเขาก็สมบัติผู้ดีเขาก็มี แต่อย่างพวกเจ้าฟ้ามหากษัตริย์เขาก็ถือไปอีกแบบหนึ่ง เพราะนั้นก็ถือตามแบบของพระพุทธองค์เท่านั้นแหละ เพราะพระพุทธเจ้าของเฮาก็เป็นพระมหากษัตริย์คือกัน ถ้าเห็นความสำคัญแล้วมันก็เฮ็ดได้ ทำได้ ปรับตัวเจ้าของให้เข้าหมู่เข้าคณะ ยามใดเวลาใด ก็ต้องให้มันรู้จักเรื่องจักราว ถ้าบ่มีสติกำหนดจดจ่อว่าเวลานั้นเวลานี้ ก็เลยบ่รู้จักเรื่องเด้อ ถ้ามีสติมันลุกขึ้นในรอฮอดยามมัน มันบ่ได้มีนาฬิกาปลุก บ่ได้มีหยังดอก มันอยู่ในใจของไผของมัน แต่เรื่องมหาปวารณานี่เป็นเรื่องใหญ่ คือเพิ่นย้านผิดจากขั้นต่ำๆ น้อยๆ นิดๆ นี่แหละ ผิดจากอาบัตินั่นๆ นี่ๆ เพื่อต้องการอยากให้ละเอียดความหมาย ถ้าหากจิตใจบ่ละเอียด หรือการประพฤติปฏิบัติทางนอกบ่ละเอียด ใจมันก็บ่ละเอียดจักเทื่อเดียว ต้องการสิฝึกให้มีสติ ก็สติก็มีกันอยู่ทุกคนล่ะ แต่มันมีหน่อยมีมากต่างกัน โดยมากเพิ่นฝึกก็เป็นมหาสติ คือรู้อยู่ตลอดเวลา สติอยู่กับจิตใจตลอดเวลา คือจั่งหลวงปู่ใหญ่เพิ่นเคยเว้ากับเจ้าของ หลวงปู่มั่น จับเส้นอยู่ฮอด 6 ทุ่ม ลางเทื่อฮอดตี 2 เพิ่นว่าเพิ่นบ่เผลอสติมาจักเทื่อได้ 22 ปีนี่แหละ แสดงว่าสติกับจิตเพิ่นอยู่นำกันเลยโลด บ่ได้ส่งหน้าส่งหลัง เว้าก็เว้าไปซื่อ แต่ว่ารู้อยู่ซั่น อันนั้นเรียกว่าสติกับจิตเลยเป็นอันเดียวกัน อยู่นำกัน แล้วของมันบ่ดีสิมาแทรกสิงนั่นก็เลยมาบ่ได้ การทำข้อวัตรปฏิบัติต่างๆ ระเบียบการรักษาในตัวเจ้าของ ในส่วนข้อวัตร ในส่วนอารามิกวัตร ข้อวัตรสำหรับตัวเอง สำหรับพวกภิกษุใหม่ ก็เป็นการฝึกสติทั้งนั้นน่ะ หรือจั่งแบบพระเจ้าภาวนายุบหนอพองหนอ ก็ยังฝึกสติทั้งนั้นน่ะ คนเฮาคันขาดสติแล้วก็เป็นบ้าพร้อมเบิดเลย แต่เอาสติแหละเป็นตัวใหญ่กว่าหมู่ นี่คันมาบ่จักการจักเวลาอยู่ ก็เรียกว่าบ่ได้ตั้งสติไว้ บ่มีสติ เพลินไปตามอารมณ์ สัญญาอารมณ์ทางใดบุ เฮเร่ร่อนไปไส เป็นนักทัศนาจรอยู่ตลอด สติกับใจนี่บ่เข้ากัน อยู่คนละทาง ถ้าหากมีสติแล้วก็ สติตัวนี้แหละสำหรับรักษาพระวินัย ได้หมดเลย 21,000 พระธรรมขันธ์ พระวินัยไปรวมอยู่ในตัวสติตัวเดียว ฉะนั้นในพระปาฏิโมกข์เพิ่นจั่งว่า สติวินโย ดาตโป เอาสติเป็นวินัยเลยโลด สิไปรักษาวัตรศีลมาเป็น 227 ตัวนะ มาในพระปาฏิโมกข์อย่างเดียว มาในคัมภีร์อื่นๆ อีกจักเท่าใด เป็นล้าน ในศีลของพระก็สินับกันเนาะ ถ้ารักษาสติตัวเดียวแล้วหมดโลด แต่สติตัวนี้มันทำคนให้เป็นคน ทำคนให้เป็นมนุษย์ เป็นเทวดา เป็นอินทร์ เป็นพรหม ทำคนให้เป็นพระอริยเจ้า เรื่องของสติทั้งนั้นน่ะ เห็นบ่ในธรรมะต่างๆ ถ้าผู้ใดเคยได้เรียนปริยัติ มีสติอยู่เกือบทุกหมวดธรรม ตัวนี้เป็นพื้นฐานเนี่ย ถ้าเผลอสติยามใดก็เผลอไปโลดน่ะ ของบ่ดีก็ไหลเข้าโลด ไอ้เรื่องฝึกหัดสติได้แล้ว ไอ้เรื่องของสมาธิมันบ่ยากแล้ว ฝึกหัดเฮ็ดการงานทางนอกนี่แหละ ในข้อวัตรปฏิบัติส่วนตัว ข้อวัตรปฏิบัติส่วนหมู่ ส่วนคณะ ส่วนครูบาอาจารย์ ส่วนวัด ส่วนวา เมื่อนี่เป็นการฝึกสติทั้งนั้นแหละ เมื่อสติดีแล้ว เรื่องของสมาธินี่เป็นของบ่ยาก เป็นสมาธิได้หมด ดึงความรู้ทั้งหลายแหล่มารวมอยู่ใน จุดใดจุดหนึ่ง สิมาแค่ระยะนิดเดียว เรียกว่าขณะหนึ่ง เรียกว่าขณิกะสมาธิ คันเอิ้นเป็นสมาธิ ถ้าสติเฮาดีพอต่อไปอีก มันก็ลงมาถึงขั้นกลาง เป็นอุปจาระ ถ้าบ่ดีไปไส รู้อยู่หลายกว่าไปว่าซั่น มันก็ลงวางได้หมดแหละ โลกนี้ ร่างกายหมดทั้งก้อน เป็นหยังจั่งค่อยฝึกหัดเรื่องของสติบ่เซา เพราะต้องการอยากให้จิตทั้งความรู้ทั้งหลายแหละ ที่มันแผ่ซ่านไปตามสัญญาอารมณ์ต่างๆ ให้มาหดรวมตัวเข้ามา มีพลังเกิดขึ้น ให้มาหดตัวเข้ามารวมกัน ว่าง่ายๆ อย่าให้มันไหลไปคนละทิศละทาง คือจั่งน้ำ มันก็ไหลบ่แฮงแล้ว แต่ปล่อยให้มันลงป่องเดียวมันก็แฮง มีพลังเกิดขึ้น อย่างเขาเฮ็ดกำลังไฟฟ้า น้ำโตนลงใส่ใบพัดมันก็หมุนเป็นไฟขึ้นมาโลด แต่ไหลแตกไปหลายที่หลายทางมันก็บ่มีกำลังแล้ว อันนี้เทียบเลยของข้างนอก นี่ฉันใดก็ดี เรื่องของความรู้ของเฮาคือกัน มันมีเท่ากันหมดนั่นแหละ แต่มันแล่นออกไปทางนอกหลายกว่าอยู่ทางใน ตามสัญญาอารมณ์เก่าๆแก่ๆ อดีตอนาคต ก็วุ่นไปทางนั้น วุ่นไปทางนี้อยู่ สาเหตุก็เกิดจากสิ่งที่บ่ดีแล้วมันแทรกอยู่ทางในด้านภายใน ความบ่รู้เท่า เพราะเพิ่นมาฝึกหัดเรื่องจิตใจโดยตรง ถ้าหากสติเฮาดีหรือข้อวัตรปฏิบัติดีแล้ว เรื่องสมาธินี่มันเป็นของง่ายแล้ว มันสินั่งสมาธิหรือว่านั่งอยู่ธรรมดานี่ กำหนดมันแล้วมันก็ลงไปสมาธิหมด คนหน่อยคนหลายบ่ได้เกี่ยว เนี่ย ฝึกหัดใหม่ก็ต้องไปหาอยู่ในที่สิ่งแวดล้อมที่มันเหมาะสมซะก่อน แต่เมื่อเพิ่นชำนิชำนาญไปเข้าอยู่บ่อนใดก็ได้ เข้าว่าสิตายก็ได้ มีทุกขเวทนาเท่าใดก็ตาม มันก็ชำนิชำนาญไปนำซะ เนี่ย ความรู้ทางนอกเฮาเนี่ยมันหลาย ถ้าหากมีสติควบคุมจิตใจอย่างที่กล่าวมาแล้ว มันสิไปรู้ในด้านภายในเด้บัด เรียกว่าความรู้เข้าไปในทางใน รู้เรื่องความลึกลับ ความเป็นมาในชีวิต ในความเป็นอยู่หรือความเป็นไป บ่อนใดมันดีบ่ดี สิได้เลือกเฟ้นหาบ่อนอยู่ ว่ามื้อนี้เฮาก็มาอยู่ชั่วระยะหนึ่งเท่านี้ บ่แม่นสิมาอยู่ตลอดกับตลอดกาล บ่อนที่อยู่ต่อไปนั่นมันสิไปหม่องไหน มุมไหนแก่ใด โลกของวิญญาณมันเป็นของน้อย แต่เพิ่นจัดไปในธรรมะมันเรียกว่าเป็นสามภพ ภพใหญ่ๆ ภพก็คือที่เกิดนั่นแหละ กามภพ รูปภพ อรูปภพ กามภพก็นับมาตั้งแต่พวกอบายโลกพุ้นน่ะขึ้นมา นรก เปรต อสุรกาย พวกกำเนิดสัตว์เดรัจฉานทุกประเภท มาหาคนนี่ก็คือกัน อันนี้คนกับสัตว์นี่มันเกี่ยวกันอยู่นี่ ลางเทื่อเป็นสัตว์ ลางเทื่อเป็นคน ยุ่งเหยิงกันอยู่นี่ เพิ่นนำมาปรับเข้าในด้านพระวินัย ซึ่งพระพุทธองค์ทรงบัญญัติไว้แล้ว จนให้มีสติรู้เท่าอยู่ในเรื่องของจิตใจตัวเอง ว่าจิตใจมัน เฮาบ่เห็นโตมันก็ตาม รู้จักลักษณะอาการมันอยู่ เดี๋ยวมันคิดไปหั่น มันคิดไปนี่ มันอยู่นั่น มันบ่อยู่กับที่ มันบ่รู้อยู่ในร่างกายก้อนนี้ เพิ่นอยากให้จิตใจมันรู้อยู่ในตัวเจ้าของเองตลอด สินั่งสินอนสิไปไสมาไสก็ให้รู้จัก รู้อยู่ทุกระยะ คันมีสติแล้วนอนจะตื่นยามใดตื่นได้โลดเด้ สินอนชั่วโมงหนึ่งหรือ 2 ชั่วโมง ลุกขึ้นได้โลด ฮอดแล้วบ่ได้เบิ่งนาฬิกาเนี่ย สตินี่มันเก่งกว่านาฬิกาหมู่นี้นะ คันนี้ความรู้ทางในได้เห็นได้แล้วสิตื่นได้บัดนี้ ขนลุกขนพองสยองเกล้าแหละ เพราะว่าบ่เคยเห็นจักเทื่อเกิดขึ้นมาบางคน ว่าเป็นของละเอียดนิ่มนวลเพียงใด ว่ามันเป็นจริงหรือบ่เป็นจริงจั่งใด มีข้ออ้างอิง แสดงเหตุผลครบครันบริบูรณ์หมด สิ่งที่เห็นมันเห็นไปด้วยความฝัน เห็นไปโดยมีการมีสติ คันความฝันนั่นมันแนวหนึ่ง ฝันโดยบ่มีสติดอก อันนี้เห็นโดยมีสติ ความสว่างไสวมันก็ผิดปกติ รู้ถึงเรื่องความเป็นจริงในด้านภายใน แม่นหยังในด้านภายใน มาตั้งแต่เฮาสิมา มาแต่ไสแน่ มาเกิดอยู่นี่ เกิดจักชาติจักภพแล้ว กระดูกกระเดี่ยวไปถิ่มไสแน่ บ่ได้เป็นพ่อเป็นแม่มาจักครั้งจักหนนี่จั่งใด อันว่าเห็นแค่นี้ก็เกิดความสลดสังเวชออก ว่าแต่ใจมันหดตัวเข้ามารวมอยู่ในจุดเดียวแล้ว ถ้าหาก แต่วิธีหนึ่งบางคนมันเอาจิตรวมบ่ได้ ก็ต้องใช้วิปัสสนาค้นคว้าพิจารณาไป แต่ต้องมีสติแน่ ได้แต่หังบ่หลาย ถ้าบ่มีสติก็เป็นสัญญาไปเลย เลยเป็นสร้างวิมานในอากาศไปแล้ว เป็นคิดสมบ้าๆ ไปแล้ว แต่ว่าทางที่ดีอย่างสมัยปัจจุบันนี่มีแต่เพิ่นให้มีสมาธิก่อน จั่งค่อยค้นในเรื่องปัญญา ถ้าปัญญาเกิดก่อน เอาบ่ทันก็ไปทางบ่แม่นโลดก็ได้ ความรู้ลึกลับในทางในนี่มันหลายกว่าความรู้ในทางนอกนี่ แต่ว่าคันผู้ใดบ่เห็นก็บ่เชื่อดอก บ่ตื่นบ่ท่วงดอก ได้ยินแต่ชื่อมันซื่อๆ แต่อย่างเสือนี่แหละ คันว่าอยู่ในวัดเนี่ย เฮาก็บ่เชื่อบ่ย้านปานใดแหละ คันว่าเพิ่นผู้รู้มาใกล้ๆ พวกนั้น สิหันไปทางไหน หลงไปหลงทางเลย สิไปทางไหน ลักษณะของความรู้ทางในมันต่างนี่ เพราะบ่เคยเห็น แต่ยังว่าบ่เห็น จิตใจมันบ่เข้าหั่นแหละ บ่มีสติ มีแต่แล่นวงนอกอยู่ ไปตามเงาของมัน ตัวต้นตอมันเลยว่าหดเข้ามา ถ้าหากรวบรวมความรู้ทั้งหลายแหละ มันอยู่ในตัวเจ้าของได้ มันก็สิบ่งอก อ่านตัวเจ้าของได้ ว่าเป็นจั่งใด จั่งใด สิแก้ไขจั่งใด อันไหนผิด อันไหนถูก อันไหนควรละ อันไหนควรบำเพ็ญ มันก็อ่านอยู่ในตัวของตัวเอง แม่นเฮาไปอยู่ที่ถิ่นใดแห่งใดคือกัน ก็ต้องมาฝึกตัวเจ้าของนี่แหละ พยายามให้มีสติกำหนดจดจ่ออยู่ สติหรูใหญ่จนกลายเป็นมหาสติเลย แต่เพิ่นว่าให้อยู่อันเดียวเนี่ย หลักง่ายๆ ก็ เพิ่นว่าไปหั่นก็มีสี่หลักเท่านี้ กาย พิจารณาอยู่ในกายตลอด อย่างพระมหากัสสปะนี่เพิ่นเอาสติไว้ในกายตลอดเลย เอาแค่นี้ก็ได้ นี่บ่ได้หาเอาหมด อยู่ในกายมันก็ใจก็อยู่กับกายนี่ แต่มันบ่อยู่ในกายเนี่ย ลางคนใจมันไปทางไหนบุ ไปอยู่กายผู้อื่น ไปอยู่ในวัตถุเข้าของอย่างละอันพันอย่าง แล่นวุ่นๆ อยู่ ถ้าอยู่ในกายได้ มันก็อยู่ในเวทนาได้คือกัน เวทนามันเจ็บมันปวดมันเป็นจั่งใดก็อยู่ในนี่ คันบ่อยู่ในเวทนาก็อยู่ในความคิดนึกของจิตนี่ อยู่ในธรรมอันใดดีอันใดบ่ดีที่มันคิดขึ้นแต่ละครั้ง อันนี้เพิ่นเรียกว่าสติปัฏฐานสี่ แต่ละมันก็มีอยู่ในตัวเฮาเบิดนั่นแหละ ผู้ใดก็ได้ ฉะนั้นพระพุทธองค์เพิ่นจึงสอนแบบง่ายๆ แหละ อันสิบวชก็สอนโลด ของที่มีอยู่ในตัวเจ้าของน่ะ เพิ่นสอนก็ได้ เกสา โลมา นขา ทันตา ตะโจ เด้อ มูลกรรมฐาน ของเฮาที่เฮาถือกันอยู่ เฮามีอยู่คู่คนนั่นล่ะ สิไปเบิ่งให้หยัง ของอันใดก็มีก็ฮู้ก็เห็นอยู่นี่ละคน แต่เพิ่นให้เอามาเบิ่ง เอามาให้มาพิจารณา พิจารณาถ้าเห็นตามความเป็นจริง มันบ่คือผมขนเล็บฟันหนังธรรมดาเด้ แล้วเห็นพิเศษไปกว่านั้นอีก แต่เป็นของง่ายๆ นี่ ถ้าหากสติเฮามีความรู้มันพิเศษขึ้นมา ก็เห็นแจ้งชัดไปกว่าเก่าแหละ บ่คือจั่งเฮาเห็นธรรมดา แต่ว่าเพิ่นว่าเป็นของปฏิกูล มันก็เห็นไปตามแบบของพระพุทธเจ้า แต่ว่าเพิ่นว่าเป็นของปฏิกูล บ่สวยบ่งาม ว่าซั่น โลกทั้งหลายแหละก็ว่าเป็นของงามอยู่ซั่นแหละ เอาไปแข่งกันอยู่ทั่วบ้านทั่วเมืองอยู่ทั่วประเทศอยู่นั่น จนนางงามโลกนางงามจักรวาลยังเพิ่นไป อันนั้นเรื่องของโลก แต่เรื่องทางพุทธศาสนาเพิ่นนิยมว่าเป็นของพิจารณาให้เห็นลงถึงฐานเดิมของมัน เพราะว่ามันเกิดมาจากดินน้ำลมไฟ มันก็สิตกอยู่ในสภาพคล้ายๆ กันนี่ ให้เห็นไปตามความจริง ถ้าเห็นไปตามความจริงแล้วก็สิบ่ได้ยึด บ่ได้หมาย บ่ได้ทะเยอทะยานเหิม ตัวเฮาคือกัน ตัวอันนี้คือกัน โลกทั้งหลายแหละคือกัน นี่โดยมากจิตใจมันไปส่งไปเรื่องทางนอก วุ่นอยู่แต่พุ้น ไปหาเบิ่งหั้นเบิ่งนี่ ประเทศนั่นประเทศนี่ มุมนั่นมุมนี่อยู่ แต่อยู่ในตัวเจ้าของบ่ได้ดูตลอด ก็แสดงว่าสติบ่ได้เข้ามานี่ บ่ดึงความรู้เข้ามาหาตัวเองยังบ่ทันได้ สิเป็นสมาธินี่ โอ้ย แฮงอยู่ไกลแล้ว มีสติแล้วดึงความรู้เข้ามานี่ได้ ความรู้ทุกอย่างมันก็เห็นเบิดแล้ว ของเล็กๆ น้อยๆ ของละเอียดยิบ จักเท่าใดกับเท่าใดกัน มาอยู่นี่ยังบ่ประตู เพิ่นพิจารณาไปจนนับกับนับกันบ่ได้ รู้ถึงความเป็นมาของตัวเอง หรือพระสาวกแต่ละองค์มันก็พิจารณารู้หมด จนลงตัดสินได้เลยว่า แต่ละคนที่มาเกิดอยู่ในวัฏสงสาร เวียนเกิดเวียนตายอยู่นี่ ถ้าหากกระดูกหรือเนื้อหนังมังสัง อันนี้บ่เปื่อยเป็นดินน่ะ แต่ละคนนี่ใหญ่กว่าภูเขาเป็นลูกๆ แต่ก็บ่รู้สึกตัวเลย เกิดมันอยู่เท่านั้น ตายมันอยู่เท่านั้น ไปส่ำนั้นนี่ เลยบ่จักความจริงของตัวเอง ว่ามีความหมุนเวียนเปลี่ยนแปลงไปจั่งใดต่างใด ความรู้ทางนอกนั้นบ่เห็นแหละ มีแต่ว่าเว้าได้อยู่ แต่ว่าใจบ่เห็นนำนี่น่ะ คันใจเห็นแล้วจั่งซั้น มันสิอยากมันมาเกิดเฮ็ดหยังก็บ่ได้ เกิดแล้วเพิ่นตาย ตายแล้วเพิ่นเกิดบ่แล้วจักเทื่อ มันบ่เกิดบ่ตายมีอยู่ พระพุทธองค์พระเจ้ายกขึ้นในโลกุตตรโลก แต่ก็ฮู้อยู่คือเฮานี่แหละ มันหั่นมันบ่เกิดความบริสุทธิ์ผุดผ่องอย่างเดียว บ่มีแนวอื่น ของบ่ดีหายหมด มีแต่ของดีอย่างเดียว ก็รู้อยู่คือเฮานี่แหละ ว่ามันเอาบ่มีร่างกายแล้วก็สิ ร่างกายมันก็เป็นภาระใหญ่แล้ว บริหารรักษา นั่นบ่มีแล้วก็รู้อยู่ส่ำนี่ มันเป็นเรื่องของจิตที่มาฝังอยู่นี่ เฮาอยากรู้ถึงความลึกลับในร่างกายก่อนนี่ ถ้าหากจิตออกจากร่างไปแล้วก็หมดลมพร้อมอยู่นี่ ไฟก็ดับ เขาก็ว่าคนตายซั่นตั๊ว ฉะนั้นเรื่องนี้เป็นเรื่องใหญ่ พระพุทธองค์เพิ่นมาค้นถึงเรื่องนี้ เป็นของลึกลับ แต่ว่าบ่มีตน บ่มีตัว แต่มีความรู้สึกอยู่ ตัวนี้แหละตัวก่อเหตุ ที่สั่งกายสั่งวาจาให้ทำดีทำบ่ดี เพิ่นให้ค้นคว้าถึงตัวนี้ตัวสำคัญ จนกว่าสิรู้ไปหมดในด้านทางนอกแล้วก็ เฮาก็เห็นแล้ว ทางในก็เห็นแล้ว จิตใจมันจั่งว่าสิว่าง มันสิคลายจาก เกิดความสลดสังเวชจากการเกิดการตายนี่ ซึ่งนี่เกิดมามันสิเกิดเป็นคนอย่างเดียว เป็นหมู เป็นหมา เป็นเป็ด เป็นไก่ สมบัติไปน่ะ ถืกเขาฆ่าเขาแกล้งจักเท่าใดชาติเท่าใดภพมา เห็นเท่านั้นก็เกิดสลดสังเวชสงสารเจ้าของเนาะ แม่นว่าอยากไห้ก็น้ำตาไหลอยู่นั่น ความทนทุกข์ทรมาน ความโง่เขลาของคนถูกกิเลสบังคับเอา แล่นตามหน้าตามหลัง สร้างบาปสร้างกรรมจักเท่าใดหั่น โดยอำนาจของอำนาจฝ่ายต่ำคือกิเลส คือความบ่รู้เท่านั้น เพิ่นว่ากิเลส มันความมืดมนอนทการน่ะ คือบ่เห็นชัด ก็เลยวิ่งไปตามเขาอยู่ ฉะนั้นวิธีการของพระพุทธเจ้าเพิ่นจะว่าให้เข้าหาใจนี่ ดึงใจเข้ามารวมกัน จะค่อยมาอ่านเบิ่งทีหนึ่ง มันมีอันใดจั่งใด มันไปจั่งใด มันมาจั่งใดอยู่ ไปเกิดบ่ได้จักเทื่อแล้ว พระพุทธองค์เพิ่นพิจารณาแล้วบ่จักสุดจักเสี้ยง พิจารณาเบิ่งแล้วหมดคือแผ่นปฐพีอันนี้ หาบ่อนว่างๆ บ่มีกองฟอนเจ้าของนี่ พอสินั่งสันจั่งหั้นนี่บ่มี เป็นกองฟอนเจ้าของหมด ทุกมื้อเที่ยวเกิดเที่ยวตายซะเลย เพิ่นสิบ่เกิดความสลดสังเวชจั่งใด มาเที่ยวเกิดเที่ยวตายเล่นอยู่ซื่อ บางครั้งบางชาติบางหยังก็สร้างบาปสร้างกรรมอีก ตื่มกันจักเท่าใด อันมื้อนี้มันเพื่อสิรวบรวมความรู้ไปเบิ่งธรรมะขั้นละเอียดนี่ หมู่เฮาฝึกหัดอบรมนี่เพื่อฝึกหัดสติตัวเดียวนี่ ให้มีการรักษาศีล ศีล 5 ศีล 8 ศีล 10 ศีล 227 ศีลของภิกษุณี 311 จั่งก็ตาม เพื่อสิแก้อาการของจิตที่มันส่งหน้าส่งหลัง ให้หดตัวเข้ามารวมกัน เพื่อสิได้ค้นคว้าธรรมะอันละเอียด ให้รู้จักความจริงในธรรมะทั้งหลายแหละ เพิ่นจั่งค่อยรู้ได้อย่างพระพุทธเจ้า พระพุทธเจ้า แต่ว่าเฮานั่นโดยมากมีแต่ปล่อยไปทางนอกนี่หลาย อยู่นำเจ้าของพอคาว แม่นว่าถ้าอยู่นำกันเนาะ มีเรื่องขึ้นโลด สร้างเรื่องขึ้นเว้ากันเอ๊ะยากโลด มีแต่อยากออกไปนอกท่าเดียว ส่ำกันกับเอาสัตว์ป่ามาอยู่บ้านหาทางสิออก หรือส่ำกันกับนกเอามาขังไว้ในตุ้ม เอาคอสอดป่องนั่นป่องนี่สิไปอยู่ซั่น เลยบ่ได้อยู่บ่อนที่อยู่เจ้าของเอง เลยบ่ฮู้จักเรื่อง แต่ว่าขั้นนี้มันต้องสมาธิ มันต้องขาดซะก่อนนี่ ลงถึงขั้นอัปปนา มันร่างกายนี่ขาดหมด โลกเลขอิหยังหมู่นี่บ่มีดอก มีแต่ความรู้อย่างเดียว อันใดอันใดก็บ่มี นั่นเรียกว่ามันว่างขาดนี่ หดตัวเข้ามาเต็มที่ สัญญา ความรู้ในทางจัก ทางตาก็บ่มี ความรู้ทางหูก็บ่มี ความรู้ทางจมูก ในอายตนะทั้งหกนี่ปิดหมด เพิ่นว่าปิดทวารเก้า ไปรู้อยู่บ่อนเดียว ซุมื้อนี้ยังเฮ็ดรูปพระไปอยู่ พระปิดทวาร เฮ็ดเป็นรูปไปซื่อๆ แต่พวกนักภาวนามันต้องปิดทวารทั้งเก้าแล้ว นี่ออกฟังนั่นเข้าฟังนี่อยู่ จนกว่าจิตใจมันสิเห็นโทษ เห็นเหตุ เห็นภัยแล้ว มันจะมารวมอยู่ในจุดเดียวกัน ประเภทความรู้ มันก็เบิ่งอันนั้นก็เห็นได้ละบัด เห็นหมด ว่านรกอยู่ไส สวรรค์อยู่ไส พรหมโลกอยู่ไส ผู้ใดเป็นเทวดา ผู้ใดเป็นหยังอยู่มุมใดแค่ใด ไปเห็นตอนตัวมัน ของมันสิละเอียดเด้ แต่ละหมู่เฮาสิบ่อยากให้มันละเอียดปานนั้น แต่ละคนนี่ก็มีความหวังอยู่แล้ว แต่ว่าการประพฤติปฏิบัติเป็นอีกแนวหนึ่ง มันก็เลยเข้ากันบ่ได้เด้ นี่อยากให้หมู่สนใจเอาอยู่ดอก เรื่องของหมู่นี่ ว่ามันเฮาสิมาอยู่ค้ำฟ้าค้ำแผ่นดินไปหาฮอดไส จักหน่อยก็สิไปกันเบิดทุกคนเด้ ผู้แก่ ผู้เกิดมาดนเนี่ยก็เหี่ยวไป เหี่ยวไป หาแต่ทางสิไปเท่านั้นล่ะ บ่มีสิใหญ่ขึ้น คือจั่งม้าจั่งช้างนี่ กินทุกวัน ทุกวัน ใช้ทุกวัน แต่ละเหี่ยวไปนำ ยาก็บ่อึดบ่อยาก ก็ส่ำเก่า ไอ้เรื่องของหมู่นี้มันจะต้องเป็นไปตามสภาพของเขา บ่แม่นของเฮา เฮามาพึ่งพิงอาศัยเขาอยู่ชั่วระยะหนึ่ง ด้วยอำนาจของกิเลส ไปเสกสรรขึ้นเป็นรูปเป็นร่างขึ้นมา แต่ว่าเป็นอยู่ในเรื่อง เป็นเรื่องของกิเลส แต่เฮาสิบ่อยากอยู่นำกิเลส เฮาหาทางออก สิเอาแต่จิตใจอันเดียว ซึ่งเป็นของละเอียดนิ่มนวลอยู่ทางใน อันนี้เป็นวิธีการของพระพุทธองค์เพิ่นสั่งสอนเลย ฉะนั้นสิ่งที่บ่ดีเพิ่นจั่งว่าให้ลดละหมด สัพพะปาปัสสะ อะกะระณัง กุศลสูปสัมปทา ในโอวาทปาติโมกข์ โอวาทปาติโมกข์ ปาติโมกข์คือการปฏิบัติเพื่อข้ามพ้น ข้ามพ้นจากกองทุกข์หมู่นี้ หมู่นี้เพิ่นว่าทุกข์หมดล่ะ เพิ่นมาเกิดก็ทุกข์โลด แก่ก็ทุกข์โลด ตายก็ทุกข์โลด เพิ่นเว้าเรื่องทุกข์คือจั่งเฮาทำวัตรยามมื้อเช้า มีแต่ทุกข์หมด รูป เวทนา สัญญา สังขาร วิญญาณ มีแต่บ่เที่ยง มีแต่เป็นทุกข์ เพราะมันเป็นอนัตตา ตำหนิอยู่ บัดนี้ก็ว่างามว่าโค้อยู่ซั่น ว่าดีอยู่ซั่น คือบ่ได้เปลี่ยนแปลงความคิดนึกไปตามแบบของพระพุทธองค์ อันนี้เป็นหน้าที่ของทุกคนที่พิจารณาเอาเด้ เรื่องของมัน ฉะนั้นการมาภาวนากันไว้ ก็เพื่อว่าสิให้ตักเตือนกันในสิ่งที่บ่ดีหั่นน่ะ ซึ่งเฮาเห็นว่าเป็นของดี ชี้แจงเหตุผลให้กันฟังแล้ว มันก็พยายามลดละ สิ่งใดที่เป็นของดีก็สร้างให้มันเกิดมันมีขึ้นในกาย ในวาจา ในจิตใจ เท่านี้นี่วิธีการฝึกหัด เพื่ออยากให้รู้ของจริงนั่นแหละ ซึ่งมีอยู่ในตัวเจ้าของเอง ของจริงน่ะ ตามธรรมะเพิ่นก็ว่าสัจธรรม หรือว่าอริยสัจ อริยสัจนี่มันของจริงสิหนีจากของบ่จริงนั่นแหละ จนจะเป็นอริยสัจ สัจจะความจริงมีจักกัปจักกัลป์จักเท่าใด มีตั้งแต่ก่อนพระพุทธเจ้าทุกๆองค์ แต่พระพุทธองค์ไปค้นพ้อซื่อๆ สัจจะความจริง คนเลยบ่เห็นความจริงเลย ว่าจะเป็นของเจ้าของหมด สิเจ็บสิแก่สิตายเขาก็ฮ้องไห้นำกันอยู่หั่น ก็ยังว่ามาอาศัยเขาอยู่ชั่วระยะแล้วก็สิไปกันเท่านั้น ถ้าหากจิตใจเฮาได้รู้ได้เห็นแล้ว มันก็สิมีทางเบื่อหน่าย เห็นภัยในวัฏสงสาร ในการหมุนเวียนเปลี่ยนแปลง มันก็ค่อยสิหนีไปได้ สิไปหาความบริสุทธิ์ผุดผ่องของจิต บ่มีหยัง มีแต่เรื่องของจิตอันเดียว ว่าจิตก็ได้ หรือว่าธรรมก็แม่น จิตตัวนี้มันก็ นี่เป็นตัวสมมุติมันนี่ มันก็ส่งหน้าส่งหลังในเรื่องของจิต และเพิ่นเรียกว่าเป็นธรรม มันบ่ไปบ่มา รู้อยู่ซั่น บ่มีขึ้น บ่มีลง บ่มีข้างซ้ายข้างขวา บ่มีสูง มีต่ำ รู้อยู่ตลอดอยู่ซั่น อันใดดี อันใดบ่ดี โลกทั้งหลายแหละ เฮ็ดจั่งใด ทำจั่งใดก็รู้กันอยู่ซั่น อันนี้ความรู้ลึกลับเพิ่นนี่ เพิ่นว่า ถ้าหากเฮารู้จั่งซี้ได้แล้ว โอ้ย มันก็ได้ผลแล้ว เพราะว่าธรรมะเพิ่นก็แจกแจงไว้แล้ว ขั้นแรกก็เรียกว่าขั้นปริยัติ ปริยัติก็คือบอกกล่าวให้กันฟัง อย่างฟังอยู่นี่ก็เรียกว่าคล้ายๆกับปริยัติ หรือพวกเฮียนพวกท่องนักธรรมตรีโทเอก ฮอดเปรียญเปริญญาอิหยัง ประโยค 8 ประโยค 9 ฮอดปริญญาเอกก็มีซุมื้อ อันมื้อนี้มันปริยัติหมด แต่ว่าแค่ปริยัติมันก็ได้แค่นั้นล่ะ ถ้าหากสิอยากให้ดี เพิ่นก็บอกไว้อันหนึ่ง มีปฏิบัติ ปฏิบัติก็จิตใจให้เห็นให้รู้ไปตามเรื่องของปริยัติ ถ้าบ่มีปฏิบัติ มีแต่ปริยัติเว้าเปล่าๆ อยู่ซื่อ มันก็บ่มีค่าหยังเด้ ว่าแล้วก็บ่แม่นของเฮา เป็นของผู้อื่น หรืออย่างเงินทอง 100 ล้าน 1,000 ล้าน 100,000 ล้าน เท่าใดล้านล้านก็ตาม ว่าได้เบิดนั่นแหละ แต่เป็นของผู้อื่น เป็นของตัวเจ้าของ ตัวเจ้าของก็มี ตัวเจ้าของมีนั่นแหละ ลักษณะธรรมะคือกัน ก็ว่าได้เบิด ว่าของผู้นั้น เริ่มตั้งแต่ธรรมะขั้นนรกไปตลอดถึงนิพพาน แต่มันเป็นของผู้อื่น บ่แม่นของเจ้าของ พระพุทธองค์เพิ่นมีทั้งรู้ทั้งเห็น ได้รู้แล้วก็เห็นพร้อม แม่นหยัง แม่นหยังเห็นล่ะ ใจนั่นน่ะเป็นผู้เห็นเอง ถ้ามันบ่เห็นบ่ยอมดอกเนี่ย แม่นผู้ใดมาเว้าให้ฟังก็ฟังอยู่ซื่อๆ นี่แหละ ใจมันบ่ลง บ่ยอม มันก็ว่าเฮามันดีอยู่หั่นน่ะ เพราะบ่ได้เห็นเนี่ย ถ้าใจเห็นเองนะ บ่ได้บอกยาก มันลงเอง คล้ายๆ กับว่าตาเฮาเห็น เฮาก็ได้ดูดดื่มเบิ่งรสชาติของมัน สิว่าผลไม้ ผลหมากรากไม้ มันรสชาติอร่อยอร่อยมาจากเมืองนอกเมืองนา ว่าผู้ใดพรรณนาไปกว้างขวางสักเท่าใดก็ตาม เฮาก็ยังบ่เชื่อ ต่อเมื่อได้ลิ้มรสเบิ่งนั้น มากินลองเบิ่งซะก่อน โอ้ มันดีอีหลีตัวนั้น จั่งสิฮู้จักค่ามัน ลักษณะของความเห็นนี่คือกัน ฉะนั้น อันนี้เพิ่นเรียกว่าเป็นทิฏฐิสามัคคีอย่างพระอริยเจ้าพุ้น พระพุทธเจ้า พระอริยเจ้า ทิฏฐิสามัคคี มีความเห็นอันเดียวกันหมด ก็เลยเงียบสงัดหมด เห็นอันเดียวกัน เป็นอันเดียวกันเลยโลด แต่ว่าบรรดาที่ยังเข้าบ่ทันถึงขั้นนี้ ก็อยู่ในอำนาจฝ่ายต่ำ แล่นหน้าแล่นหลังต่ำกันอยู่ ก็เลยขัดข้องกันแหละ เอาไปตามจริตนิสัย เอาไปตามเพ่งของตัวเองหั่น บ่ได้คำนึงถึงหมู่ถึงคณะ มันก็เลยขัดข้องกัน เพราะบ่เห็นความจริงนั่นแหละ เห็นของบ่จริงว่าเป็นของจริง ก็เลยไปตามเรื่อง ใช่ เรื่องเหล่านี้ต้นเหตุไปจากสติอย่างเดียว เพิ่นยังให้เตือนกัน ให้บอกกัน กล่าวกัน สังฆัม ภันเต ปวาเรมิ ทิฏเฐนะวา ได้เห็นก็ตาม ได้รู้ก็ตาม ได้ยินก็ตาม รู้ด้วยญาณก็ตาม บ่ว่าแต่รู้ด้วยตา ด้วยหู อันไหนควรละก็ต้องบอกกัน เตือนกัน ถ้าผู้ใดบ่ตักเตือนกัน นั่นถือว่าบ่เมตตาสงสารกัน นี่ตามแบบของครูบาอาจารย์เพิ่นเคยประพฤติปฏิบัติมา นี่เจ้าของก็เคยถืกเทื่อหนึ่ง ถ้าไปอยู่นำเพิ่นหลวงปู่ใหญ่ปู่มั่น เจ้าของก็ไปอยู่ใหม่แน่ แล้วก็เห็นพวกเณรเขาเจ้าเพิ่นเตรียมไว้แต่มื้อแลงเลยเด้ พอกรวดตานแล้วก็ก้านครัวเป็นอย่างไร แล้วบ่มีถาดพาข้าว บ่มีหม้อ มีหยังคือเฮานี่เด้ เอาไม้ไผ่สานเป็นคือจั่งเป็นกระบะไว้ สำหรับเอาใบตองห่องแล้วก็จกข้าวออก ยามพระเณรหลาย พวกมื้อนี้ก็เตรียมไว้แต่มื้อแลง ซ้อนๆๆๆ กันเลย ปลาก็บ่หลายปานนั้นละ 20 กว่า ข้าวอยู่นำกันปีนี้ แล้วเณรมันเลยมาง่ายซะเนี่ย เอาขอ เอาหยังล่ะ เอาเกี่ยวมัดใส่ไม้เสาซะ กระทั่งเอาก้านกล้วยตกลงมาใส่ดิน อันนี้ก็ตัดเป็นท่อนเป็นท่อนนั่น เอาฮอดกัดมันเลย เพื่อจะเอาไปห่องตัดใส่ขี้ดินน่ะ มันอยู่ใกล้ๆ กุฏิเจ้าของ แต่เฮาสิบอกกับเพิ่น ย้านผิดใจเขาเจ้า เพราะว่าเขาเจ้าเคยเฮ็ดมาแต่ใดมา เฮาก็ว่าถือเอาไปอยู่ใหม่ก็ระวังตัวแน่ เดี๋ยวไปแล้วมาเพิ่นหลวงปู่เลยดอก แผ่แว่แผ่แว่ลงมาใกล้ๆ นั่น พระนี่บ่จักภาษาเลยตัวนี้ว่า พอเฮ็ดผิดก็บ่จัก เฮ็ดถูกก็บ่จัก อยู่ซื่อๆ ว่า เพิ่นก็นำบักแฮงอยู่ ฮ้องบักแฮงอยู่ คันเฮาบอกแล้ว มันบ่เฮ็ดนำ ความผิดมันยังไปอยู่กับเณรนี่ว่า อันนี้เห็นเขาเฮ็ดผิดบ่ปาก บ่หยังนี่ก็ความผิดอยู่นำกันนั่นแหละ แบ่งกันแหละว่า นำมาบ่ได้ว่าซั่น พระใหม่ พระมาใหม่บ่ได้ ต้องประชุมกันมัน บ่แล้วมันก็ตีระฆังเลย นำโลดแหละ เราถึงขนาดนั้นนี่ เราก็เลยเชื่อเลยตัวพุ่นแล้ว แต่ปี พ.ศ. 92 93 ต้นปี ถ้าหากพระเฮาเป็นพระบอกเณร เณรมันบ่เฮ็ดนำ มันก็ เณรมันมีพระไตรสรณคมน์แล้ว มันก็ถือพระพุทธพระธรรมพระสงฆ์ตัว บอกแล้วมันบ่เฮ็ดนำ มันเฮ็ดบ่ดี มันก็ผิดคนผิดประโยชน์กับเขาเนี่ย นี่โตบ่บอก ก็เรียกสมรู้เป็นใจกันแล้วเนี่ย เพิ่นว่าจั่งซั้นเนี่ย นี่หมู่เฮาเพิ่นบ่อยากบอกกันนะ ย้านแต่ผู้นั้นเครียด ย้านแต่ผู้นั้นผู้นี้อยู่ ตามแบบเพิ่นห้อยเอาแต่แบบเลยโลด ถ้าผู้ใดบ่อยากให้มาตบมาตีก็ไปหาอยู่ผู้เดียว อย่ามาอยู่นำหมู่ ว่าซั่นเพิ่นว่า อย่างลาวนี่ก็มีแต่หมู่มาหาเด้ บ่ได้ไปหาเอิ้นผู้ใดมาเด้ มาแล้วมันก็คล้ายๆ กับว่าเป็นช่างเหล็ก คันว่าเอาเหล็กมาให้แล้วก็ ว่ามันสิมาเฮ็ดโลด ต้องโยนเข้าไฟซะก่อน สูบให้มันแดงซะก่อน ไฟเผาซะก่อน เอามาใส่ค้อนถั่งแล้วก็ค้อนตะเนินนำลงซั่นตั๊ว บ่ได้หน้าถั่ง ตีว่ามันสิดีหรือบ่ดีจั่งใด สูบเบิ่งหลายเทื่อซะก่อน ถ้ามันเป้มันบาน มันสิเป็นจั่งใดก็ตาม ถ้าบ่ดีก็โยนเข้าป่าซั่นตั๊ว ของเจ้าของมาเอง อยากให้มาเพิ่นมาตบมาตีให้เป็นคนดี สิไปว่าสู้แน่ก็สิบ่ได้ มีแต่สิยิงแข้วใส่กันดอก เพิ่นว่าจั่งซั้นเด้ เพิ่นหลวงปู่ใหญ่ ตัวจำบ่ลืมจักเทื่อ แต่หมู่เฮาคือกันนะ เพราะว่าพระพุทธองค์มันเคยเฮ็ดมาแต่ก่อนเด้ ต้องภาวนาซึ่งกันและกัน ถ้าผู้ใดบ่ภาวนา ถ้าบ่อยากไปร่วมหมู่เป็นสังฆภาวนา ก็ภาวนาเป็นคณะก็ได้ เพื่ออยากให้หมู่เพิ่นตักเตือนบอกกล่าวให้หั่นล่ะ ได้รู้ได้เห็นได้ยินได้ฟังแนวใดว่าเป็นของบ่ดีก็ให้หมู่เตือนให้ ถ้าบ่ภาวนามีแต่ปกของเก่าไว้ เจ้าของแก้บ่ได้ก็ให้ผู้อื่นมาแก้ซอย มันจั่งค่อยได้ดี ฉะนั้นหมู่คณะจั่งว่าให้ค่อยเว้ากัน แล้วก็เลยถือประเพณีเรื่อยมาแหละ สงฆ์ในเมืองไทยนี่เฮ็ดคือกันหมด บ่ว่าฝ่ายบ้าน ฝ่ายปริยัติ แต่แล้วอยู่ในเมืองใหญ่ๆ ได้ชวนกันก็บ่ได้เด้ เหลียวเบิ่งกันก็บ่ได้ หาทางเอารัดเอาเปรียบกันอยู่หั่น พระมันก็กิเลสเต็มตัวผู้ใดก็ได้ แต่หลักของเพิ่นน่ะ เพิ่นสอนไว้แล้วให้ลดละ แต่บ่ยอมเด้อล่ะ เฮาบ่ได้ปฏิบัติ บ่จั่งหน้าจั่งหลัง เรียนความรู้ ผู้ใดความรู้สูงก็ว่าเจ้าของเก่งโลด ความรู้ตามสำนักทางปริยัติ แต่แล้วพระพุทธองค์เพิ่นบ่ได้ให้ว่าจั่งซั้น คือจั่งที่ว่ามาแล้ว ปริยัติเนี่ยก็คือศึกษาให้รู้ แล้วก็มาปฏิบัติ ปฏิบัติคือแก้ไขดัดแปลงใจให้มันเข้าตามหลักของเพิ่น เมื่อมีปฏิบัติแล้วปฏิเวทะ ปฏิเวท คือผลของการปฏิบัติเนี่ยมันสิเกิดขึ้นในจิตใจของเจ้าของเอง สิต้องการอยากให้สงบ ต้องการอยากให้มีปัญญาเฉลียวฉลาดเลย มันก็เกิดขึ้นเท่านั้น ถ้าหากเขามีการปฏิบัติ คือการกระทำ บ่ต้องได้ไปหาท่องเอาตำรับตำราง่ายๆ ตัว ลงมือเฮ็ด ลงมือทำไปเลย อันใดควร อันใดบ่ควร ก็ว่ากันไปโลด นี่เรียกว่าพวกปฏิบัติ แล้วพวกเฮียนเอาแต่ความมันนั่นพวกหนึ่ง ถ้าบ่มีปฏิบัติผลบ่เกิดขึ้น เพิ่นเรียกว่าปริยัติ ปฏิบัติ ปฏิเวท นี่ธรรมะทั้งหลายแหละ อยู่ในสามหลักเนี่ย ผู้ใดอยู่ในหลักใด ผู้ใดปฏิบัติได้ขั้นใดแค่ใด อ่านเบิ่งในตัวเจ้าของผู้จักเรื่องดอก นี่ธรรมะของพระองค์เพิ่นสอนจั่งซั้นนี่ บ่แม่นสิสอนเอาแต่ความเว้า บ่แม่นสิสอนแต่ตาเห็น สอนเลยสิ่งตาเห็นไปอีก เนี่ย การภาวนา ความมุ่งหมาย เพิ่นมุ่งหมายใหญ่ปานนั้นนี่ เพื่ออยากให้คนเป็นคน ให้คนเป็นเทวดา คนเป็นอินทร์เป็นพรหม คนเป็นพระพุทธเจ้า พระอริยเจ้าพุ้นนี่ ออกจากพุ้น ออกมาตั้งแต่อบายโลกพุ้น ค่อยขยับขึ้น ขยับขึ้น เป็นที่อยู่ของจิตวิญญาณของสัตว์หมด เวียนว่ายตายเกิดอยู่ในภพทั้งสามนี่แหละ กามภพ รูปภพ อรูปภพนี่แหละ ผู้ที่มีความเห็นพิเศษก็หนีแล้ว หนีจากโลก พ้นโลก โลกุตตรโลก โลกเยี่ยม พ้นจากโลก อย่างครูบาอาจารย์ผู้เพิ่นพิจารณารอบมาแล้ว สมัยครั้งพุทธกาลก็มี สมัยนี้มันก็เฮ็ดได้คือกัน แต่ว่าหมู่เฮาก็พุ่งไปในจุดนั้นน่ะ สิได้แค่ใดขนาดใดก็ยังดี อาศัยความพยายามต่อสู้ไปจั่งซั้นน่ะ อันนี้หมู่เมาเบิดยัง อันนี้ก็พอเริ่มนี่เนาะ ผู้ใดเป็นผู้สวดญาติ แล้วสังขยาว่าจั่งใด นะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ต่อจากนี้ไปก็ว่าทีละคนไปซะก่อน เดี๋ยวผมมาจะว่าสังฆัง สังฆังหรือสังฆัม ฮะ สังฆังเนาะ มันสิว่าก่อนหมู่ มันมีผู้หนึ่งว่าแล้วก็ ว่าสาธุภันเตนำพวกทีหลัง ผู้ใดว่าคือกัน สังฆัง อาวุโส ปะวาเรมิ ดิเทนะวา สุเทนะวา ปะริสังฆายะวา วะดันตุมัง อายัสมันโต อนุกัมปัง อุปาทายะ ปัสสันโต ปะฏิกคะริสสามิ สาธุภันเต ต่อไป